숲속에서 다 같이 도란도란 얼음땡을 하며 놀고 있었어요. 재밌다. 얼음. 땡. 잡았다. 아싸, pis다. 얘들아, 이제 저녁이 되고 있어. 집에 돌아가서 같이 밥 먹자. 맞아, 너무 배고파. 수호씨네 집으로. 좋아. 근데 누가 요리할래? 너! 레서판다! 1시간 후 달과 별이 찾아오는 밤이 되었습니다. 얘들아, 잘 자. 밤이 되었습니다. 다들 자고 있는데 나쁜 장수 말고 어디 갔지? 우와, 분홍색이고 예쁘다고 했는데 우와, 얘인가? 왜 이렇게 시끄러워? 쿨쿨 드렁드렁 쿨쿨. 여기 있다! 장수 말고는 날카로운 발톱으로 예쁜 꽃을 데려가고 아침에 발견했어요. 아, 꼭송이가 없어. 아 몰라, 화장이 났겠지. 난 더 잘래. 순간이동 할 수 있는 내가 찾아볼게. 나도 같이 가자. 나도. 그럼 나도. 다 같이 가자. 그럼 뿅. 여긴 없네. 뿅. 여기도 없어. 얘들아, 여기 있어. 찾았어. 꿀송아. 옆에 장수말벌이 있어. 우리 오빠까지 가졌는데 너 어떻게 탈출했어? 장수마을과 쑥쑥마을 친구들이 싸웠어요. 쑥쑥마을 친구들 중 수신이 유승망왕으로 말벌을 공격했습니다. 용태도 찾아왔군. 근데 너희 아빠가 혹시 마법사니? 맞는 데는 어쩔? 그럼 너를 잡아왔어야 했는데 너 이쪽으로 와야겠어. 내가 100년이나 갇혀있는 동안 너희는 그렇게 행복하게 살았다며! 누가 어찌가 어째? 뿅! 아리가 엄마 보는 게 끝이 나였습니다. 얘들아, 아리가 화났어. 엄마가 되었어. 너는 이제 레서 판다랑 아리에게 죽었어. 얘들아, 너네들 다 공포로 가 있어. 이제 마지막이다. 형만 커. 와, 억울하다. 아빠보다 더 세구나. 이겼다. 너는 루시. 아리야, 고마워. 다시 살아나기 전에 장수말벌을 1000년 동안 가두기로 했어요. 빠잉 야구를 쭉 코코로 빙뽕으로. 아프다. 다시 집으로 가자. 날 잡아. 가자, 집으로. 그렇게 쑥쑥마을 친구들이 이겨 쑥쑥마을에 평화가 찾아왔습니다.